아이고, 냉장고 열 때마다 한숨만 나오시죠? 저도 그래요. 허허. 버리자니 아깝고 먹자니 애매한 이 처치 곤란 재료들, 시든 파, 남은 햄, 애매하게 남은 김치까지. 호흡. 오늘 제가 싹 다 정리해 드릴게요. 딱 30초만 투자하세요. 이 재료들이 어떻게 변신하는지 궁금하시죠? 웃음. 궁금하시면 제 채널 구독 누르고 다음 영상에서 확인해 보세요. 지금 바로 냉장고 열고 재료 모아두세요.